가지 2개. 씻어줍니다. 아삭이 고추 3개. 깨끗하게 씻어줘요. 대파 1개, 마늘 5개 준비. 가지는 적당한 크기로 썰어줍니다. 고추도 반으로 잘라줍니다. 물 조금 붓고 전자레인지에 3분간 돌려줘요. 그동안 대파 썰고 마늘도 다져요. 냄비에 식용유 2큰술, 된장 1큰술 넣어서 요즘 자꾸만 먹고 싶었던 가지를 오늘에야 만듭니다. 소고기 다시다 작은 1스푼 넣고 볶으면 완성이에요.